멍! 지하의 이상한 소리. 우와! 바다 괴물이다! 아들, 와, 아빠야! 너들 화장실에 있어? 또 변기에서 장난치는 거야? 아니에요! 자, 이제 자야지. 어? 어? 아빠, 무슨 소리가 나요? 넌 중에 누구야? 귀신이다! 무슨 일이시죠? 집에 귀신이 있어요! 세상에 귀신은 없어. 도베르만, 우리가 조사해보자. 귀신이다! 누가 귀신놀이를 하는 거지? 오지마! 살려주세요! 들손의 가족이야. 귀신놀이 하나도 재미없어요. 죄송해요. 일부러 그런 게 아니라 저희 집에서 이상한 소리가 나요. 또 이상한 소리가 나요! 도베르만, 어서 가보자. 여기가 들손의 집이에요. 들어가자. 여기. 여기에서 소리가 나요. 여기서도. 소리가 움직이네. 찾았다. 무슨 냄새야? 아마도 변기 안에서 나는 것 같아. 멍! 나는 파피용! 뭐, 파피용, 너의 도움이 필요해. 네! 파피용 출동! 저만 믿으세요! 레브라도 경장님! 제가 뭘 하면 될까요? 변기 안에 뭔가 있어. 특수 장비가 필요해. 네! 제 탐지 로봇에게 맡겨주세요! 탐지 로봇이라면 더러운 것도 힘든 것도 뭐든지 문제없어요! 변기 속이 꽉 막혀 있잖아. 저기 시커먼 게 움직이고 있어. 어서 쫓아가. 제게 맡기세요! 빨리 빨리. 잡았다!
어서 쫓아가. 정화조 쪽으로 내려갔어요. 빨리 가보자. 로봇팔 나와라. 너무 지독해. 웬 물고기? 우리 집 물고기 아니야? 왜 여기에 있지? 죄송해요. 제가 변기에서 장난을 치다가 빠뜨렸어요. 세상에! 안전교실 시작합니다. 친구들, 절대 변기에서 장난치면 안 돼요. 왜냐하면 변기는 배수구와 연결되어 있어서 안에 더러운 것들이 아주 많아요. 변기물로 장난을 치거나 함부로 물건을 넣게 되면 변기가 막혀서 곤란해진답니다.